ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชน ตี๋นจ่องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตุ๊เจ้าหลวง ป้อแก่ ป้อแคว่น ป้อหลวง ป้อกำนัน ได้เปิดออกอากาศ ตางเสียงต๋ามสาย ตางหอกระจายข่าว ภายในวัดก็ดี ในหมู่บ้านก็ต๋าม เปื้อหื้อสาธุชนญาติโยมตังหลาย ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ได้นำเอาสาระข้อคิดเรื่องราวธรรมะ มาเป๋นข้อคิดฝากฝังกับสาธุชนญาติโยมตังหลาย เปื้อตี้จะได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน อันจะเป๋นประโยชนะกับทุกท่านบ่นักก็น้อย กราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกๆ สถานี ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน เจ้าหน้าตี้ช่างเทคนิคตี้ได้ควบคุมก๋านกระจายเสียง และก็กราบขอบพระคุณกับต้านเจ้าอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวัดฝายหิน ตี้ได้มอบถวายเวลาและก็ควบคุมเทคนิคทั้งภาพและเสียง ตางก๋านไลฟ์สดของตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม วัดวังสิงห์คำ ตางยูทูบ ตลอดจ๋นตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหินอยู่ในเวลานี้ตวย ขอบคุณตางต้านผู้อำนวยก๋านสถานีวัดหนองก๋าย ผู้อำนวยก๋านสถานีคลื่น 96 ผู้อำนวยก๋านสถานีวัดพระแก้ว หรือว่าสถานีของพระพุทธศาสนาจังหวัดเจียงฮาย ผู้อำนวยก๋านสถานีวิทยุ CM 77 และทุกๆ สถานีตวยเน่อ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณรก็ดี ญาติโยม FC แฟนรายก๋านทุกท่าน ทุกรูปตี้ก่ำลังติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ตางหน้าจอเฟซบุ๊กไลฟ์อยู่ในเวลานี้ เข้ามาแล้วก็เมตต๋าทุกท่าน ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ สู่ญาติโยมเปื้อนๆ ในกลุ่มเน่อ เปื้อตี้จะได้เป๋นสะพานบุญ เป๋นสายบุญ เป๋นพละบุญกุศลตวย วันนี้ก็จะได้นำเอาสาระข้อคิด เรื่องราวมาฝากฝังกับทุกท่าน เปื้อตี้จะได้ใจ๊ในก๋านดำเนินชีวิตของเฮา ก็ต้องขอสุมาเน่อ เตื้อบรรยายไปอู้ไป ก็เดี๋ยวก็อะแฮ่ม อะแฮ่ม เพราะว่าอากาศมันเย็น เครื่องมันยังบ่ฮ้อนเตื้อ มันยังบ่เจ๊า หรือว่าก่อนเฮาจะไปเยียะก๋าน เครื่องรถมันยังบ่ฮ้อน ต้องอุ่นเครื่องมันก่อน ของเสียงตุ๊ลุงก็เช่นเดียวกั๋น เวลาอู้ไปบรรยายไปเสียก็อะแฮ่ม ก็ไอ ก็ต้องขอประทานอภัยกับทุกท่านมา ณ โอกาสนี้ตวย วันนี้ก็จะได้ ก่อนตี้เฮาจะได้ปบปะข่าวสาร อู้จ๋ากั๋น ตั๊กตายกั๋นนั้น ก็เอาสาระข้อคิด เอาเรื่องราว ตี้จะได้นำมาฝากมาฝังกับทุกท่าน ได้นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันกั๋นเหียก่อนเนาะ ก็ในช่วงนี้อากาศเริ่มจะขมุกขมัวเน่อ ประกอบกับมีตึงเหมยก็แม่น หมอกก็มี ตี้สำคัญก็คือ ควันพิษ หรือว่า อย่าง PM ตี้มันมาในอากาศ ดังนั้นก็ขอความร่วมมือฝากฝังกับทุกท่านตวยได้งดก๋านเผา งดก๋าน มีอะหยัง ปอเผาไฮ่ เผาหยัง เผาขี้เหงื่อ งดก่อนเน่อ เพราะว่าในช่วงเนี้ย เดือนกุมภา มีนา เมษานี่ ทุกพื้นที่จะมีหมอกควัน ดังนั้นก็ตางราชก๋านเปิ้นก็ออกกฎระเบียบมา แล้วก็ตางวัดวาอารามเฮาก็ขอความร่วมไม้ร่วมมือกับทุกท่านได้จ้วยกั๋น ร่วมกั๋นรณรงค์เพื่อความปลอดภัยในชีวิต บ่หื้อได้มีอันตราย เพราะว่าในปัจจุบันนี้ โรคภัยไข้เจ็บก็ระบาด อะหยังต่างๆ มันปรับเปลี่ยนไป แม้กระทั่งยุง ยุงก็มีก๋านปรับเปลี่ยน กู้เตื้อนี้เอาสุมไฟหน่อย ยุงก็หายละ มันแก๊นควัน เดี๋ยวนี้ขนาดมีอุปกรณ์ต่างๆ เข้ามา ยุงมันก็ปรับไปต๋าม แต่ก่อนตั๋วนิ้ว ขบคันดิดๆๆ บ่าเดี่ยวตั๋วก็ยุงก็ย่าง มันปรับของมันไป ทุกสิ่งทุกอย่างมีก๋านปรับปรุง มีก๋านเปลี่ยนเข้ากับสถานก๋ารณ์ ฉะนั้นย้อนมาเถิงตั๋วเฮาต้านตังหลายก็เหมือนกั๋น ก็จะต้องมีก๋านปรับปรุง มีก๋านแก้ไขในชีวิต ในอะหยังต่างๆ ของเฮา เปื้อหื้อเข้ากับสถานก๋ารณ์ และแหมอันนึ่งตี้เฮาบ่ควรประมาท เฮาบ่ควรประมาท นั่นก็คือ กำเมืองเปิ้นฮ้องว่า ต๋ามีหน้า ผ่อหน้าบ่หัน ยกเว้นเฮาส่องกระจกเฮาจะหัน แต่อยู่ๆ นี่เฮาบ่หันหน้าตั๋วเก่า แต่หน้าคนอื่นเฮาหัน เพราะฉะนั้นอย่าได้ประมาท และก็หื้อเตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ พร้อมตี้จะเผชิญกับสิ่งต่างๆ ตี้มันจะเกิดขึ้น สิ่งตี้มันผ่านไปแล้ว เปิ้นฮ้องว่าอนาคต เฮาบ่สามารถตี้จะไปแก้ไขอะหยังได้ละ แต่เฮาสามารถเอาสิ่งเหล่านั้นมาปรับปรุง มาปรับปรุงได้ อย่างตะวามันพลาดพลั้งไป วันนี้เฮาก็แก้ไขปรับปรุงสิ่งตี้มันพลาด มันเผลอ มันพลั้งไป วันพูกมันยังมาบ่เถิงเตื้อ อนาคตยังไม่ถึง ยังไม่เห็น ทำปัจจุบันนี้ให้ดีที่สุด เพราะฉะนั้นวันนี้ก็จะนำเอาสาระข้อคิดเรื่องราวมาฝากหื้อกับทุกท่านตังหลาย อาจจะฟังแล้วจะไปสะดุ้งเนาะ อะหยังข้อคิดหยังตุ๊ลุงจะเอามาฝากวันนี้ ข้อคิดวันนี้เตรียมตัวก่อนตาย ไปฟังสะดุ้งเตื้อ เตรียมตัวก่อนตาย อย่างตี้ได้บอกไปนะ อย่าได้ประมาท เฮาบ่ฮู้อะหยังจะเกิดขึ้น ตื่นเจ๊ามามีลมหายใจ๋อยู่ ก็นั่นว่าบุญบารมีเฮายังมีอยู่ ก็ต่อสู้กั๋นต่อไป เตรียมตั๋วฝ่าฟันปัญหากั๋นต่อไป เตรียมตั๋วก่อนต๋าย เปิ้นบอกว่าบุคคลผู้ตี้บ่ประมาท ย่อมตี้จะเตรียมพร้อม ย่อมตี้จะซ้อม พร้อมตี้จะไปอยู่เสมอ ดังกำตี้เปิ้นกล่าวไว้ว่า เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนจะเดินตาง เฮาจะออกบ้านออกจอง เฮาก็ต้องเตรียมสตุ้งสตางค์ เตรียมหยูกเตรียมยา อย่างจะไปหลายวันเนี่ย อุปกรณ์ต่างๆ ก่อนจะเดินต้าเดินตางก็ต้องเตรียม เตรียมตั๋วไว้ก่อนต๋ายเนี่ยสำคัญ เฮาจะบ่ได้มีความกระวนกระวาย หรือว่าบ่ได้มีเหตุอย่างต่างๆ ตี้มันจะมา เมื่อวันนั้นมาถึง เตรียมน้ำก่อนแล้ง เปิ้นก็จะประกาศเยียะ อย่างจะเข้าหน้าแล้ง เฮาก็ต้องเตรียมน้ำเตรียมหยัง วิธีก๋านเตรียม โดยเฉพาะเตรียมตั๋วก่อนต๋าย เพราะทุกคนต้องต๋าย ตุ๊ลุงองค์บรรยายองค์เตสน์ลอต๋ายก็ต๋าย ไม่รอด ญาติโยมตี้อยู่ตางบ้านลอต๋ายก็ต๋าย เหมือนกั๋นหมด ทุกชีวิตตี้เกิดมาก็ต้องต๋าย แต่มันจะต๋ายเมื่อใดไปเมื่อใดอันนั้นบ่แน่ แล้วแต่บุญบาปกรรมเวรของใผของมัน เมื่อเฮาฮู้ตางนี้ ก็ต้องเตรียมพร้อมเนาะ เตรียมพร้อมไว้เสมอ วิธีก๋านเตรียมข้อนึ่งเปิ้นบอกว่า ละห่วงนอก ห่วงนอก ปลดปล่อยห่วงหรือเครื่องพันธนาการต่างๆ หื้อมันเป๋นอิสระ อย่าไปยึด อย่าไปเหนี่ยวกับมัน อย่างตี้เกยบอกไปนั่นน่ะ อย่างต่างๆ มันบ่ใจ้ของเฮาสักอย่าง เฮามาใจ๊ มายืมของเปิ้นใจ๊ เปิ้นหื้อใจ๊กี่ปี๋บ่ฮู้ บางพ่องก็ 10 ปี๋ 5 ปี๋ บางพ่องก็บ่ตันได้ใจ๊สักกำ ก็ต้องละไป สำหรับห่วงใน ก็คือเรื่องของก๋านเกิด แก่ เจ็บ ต๋าย มันเป๋นเรื่องของสังขาร บ่มีใผฝ่าฝืนมันไปได้ ต้องทำใจ๋ ฆ่าก็ต๋าย ไม่ฆ่าก็ต๋าย สัตว์ทั้งหลาย อย่างตี้เฮาได้ยินเพลงนั่นน่ะ บ่ต้องไปฆ่ากั๋น บ่ต้องไปเยียะหยังหื้อกั๋น มันตึงต๋าย บางพ่องไปโขดไปเคียด ไปฆ่าฟันบั่นแตงกั๋น บ่เหมือนเปิ้นก็ต้องไป เฮาก็ต้องไป ไม่มีใครตี้จะหนี มันเป๋นไปต๋ามสังขารธรรม มีเกิดขึ้นในเบื้องต้น มีแปรปรวนในท่ามกลาง แล้วก็มีแตกดับสลายไปในตี้สุด เฮาหันเปิ้นจากไป เฮาไปส่งเปิ้น เหมือนเปิ้นก็มาส่งเฮา เฮาก็ต้องจากไปตวยกั๋นไปเหมือนกั๋นหมด แต่จะไปปบไปปะกั๋นหรือไม่นั้นเป๋นแถมเรื่องนึ่ง ประก๋านต่อมา ก๋านเตรียมตั๋วก่อนต๋าย หื้อนึกเถิงพระไตรรัตน์ พระรัตนตรัย หรือว่าพระไตรลักษณ์ ไตรลักษณ์ก็คืออนิจจัง ทุกขัง อนัตตา นึกเถิงไว้ อนิจจัง ทุกขัง อนัตตา เกิดขึ้น ตั้งอยู่ ดับไป เป๋นทุกขเวทนา บ่เตี้ยงแต๊ บ่ใจ้ตั๋ว บ่ใจ้ต๋น พระพุทธ พระธรรม พระสงฆ์ เอาเป๋นสรณะ พุทธเจ้าเปิ้นก็สอน ครูบาอาจ๋ารย์เปิ้นก็แนะ เฮาก็ฮู้ แต่อย่างว่านะ มันบ่ละ มันบ่สำลอกออก ก็ยังห่วงหาอาทร เอาเครื่องพันธนาการต่างๆ มาผูกมามัด มายึดเหนี่ยว ยึดมั่น ของกู อันนี้ก็ของกู เลี้ยงนกเขากั๋นนัก อย่างเปิ้นบอก เปลี่ยนมาเลี้ยงนกเอี้ยงเหียพ่อง บ่เลี้ยง บ่เลี้ยง ถ้าอันหยังก็ของกูเหียหมดน่ะ มันก็ตุ๊กข์ ตี้แหมสำคัญแหมอันนึ่งก็คือ มั่นในพุทธคุณ ธรรมคุณ สังฆคุณ ยึดถือเอาบุญกุศล คุณงามความดีตี้เฮาได้สรรสร้างไว้ อย่าไปมัวกับไปผ่อ อย่าไปมัวไปเมากับไปเพ่งพินิจพิจารณาของเรื่องอื่น เรื่องของคนอื่น โต้ษของคนอื่น บ่ต้องไปใส่ใจ๋นัก ดูแลตั๋วเก่าเฮา ผ่อตั๋วเก่าเฮา ปฏิบัติตั๋วเฮา หื้อดีตี้สุด หมั่นเอาคุณงามความดี เอาคุณพระพุทธ พระธรรม พระสงฆ์ ศีลธรรมกำสอนเนี่ย เป๋นสรณะ อย่างตี้เด็กตุ๊ลุงเกยบอกไป นิ้วห้านิ้วของเฮา เฮาจี๊เปิ้นน่ะนิ้วเดียว ลองผ่อสี่นิ้ว มันเข้าหาตั๋วเฮา เพราะนั้นหื้อยึดมั่นเอาหลักธรรมกำสอนในตางพระพุทธศาสนา หลักกำสอนครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิต ผู้ฮู้สิ่งดีๆ ตี้เปิ้นนำมา เฮาก็เอามากึ๊ด เอามามั่น มายึดมั่นถือมั่นเอา ญาติโยมต้านตังหลาย เมื่อเฮาปฏิบัติเช่นเนี้ย สุคติ เป๋นตี้หวังตี้เปิ้งไปไปหน้าได้ แม้นเฮาบ่ไปเตื้อ เฮาก็อยู่กั๋นอย่างมีความสุข อุบายตึงสี่ตี้ได้กล่าวตี้ได้บอกไปเนี่ย จะจ้วยหื้อเฮาอยู่ก็สบาย เฮาจากไปก็สะดวก เฮาอยู่ก็บ่ลำบาก เฮาจากไปก็บ่ยากเข็ญลำเค็ญใดๆ เนาะ ญาติโยมตังหลาย บุคคลผู้ฮู้และหันธรรมเช่นเนี้ย ย่อมเข้าใจ๋ความแปรปรวน ย่อมเข้าใจ๋ความเปลี่ยนแปลงของโลก จ๋นกระแสแห่งความเปลี่ยนแปลงจะบ่มีอิทธิพลต่อสภาพจิตใจ๋เฮาดังใด ถ้าเฮายึดมั่นถือมั่นปฏิบัติเช่นเนี้ย อะหยังจะเกิดขึ้นเฮาก็บ่แปรปรวน อะหยังจะเกิดขึ้นเฮาก็บ่หวั่นไหว เพราะเฮายึดมั่นในพระรัตนตรัย กึ๊ดเถิงยึดมั่นเอาคุณงามความดีเป๋นสรณะ ยึดมั่นในพระไตร นึกเถิงพระไตรลักษณ์คืออนิจจัง ทุกขัง อนัตตา คือความเปลี่ยนแปลงไป ถ้าเฮาปฏิบัติ เฮายึดได้จะเยียะ อยู่เฮาก็สบาย สะดวกสบาย เถิงแม้นจะต้องจากโลกนี้ไป เฮาก็ไปอย่างบ่ลำบากลำเค็ญ ด้วยก๋านตี้เฮามีศีลมีธรรม ญาติโยมต้านตังหลาย บุคคลใดตี้ทราบความเป๋นจริง ตี้ฮู้ไปต๋ามธรรมดา คติธรรมดา ได้พินิจพิเคราะห์พิจารณา ได้หันสังขารโดยความตี้เป๋นของบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา บ่มีแก่น บ่มีสาร อย่างนี้แล้ว เฮาก็จะได้กำหนดหันธรรมสังเวช อบรมเหตุก็คือภาวนาใหม่หื้อเกิดขึ้นในจริต ในอัธยาศัย ในจิตในใจ๋ของเฮา ด้วยความบ่ประมาท ต๋ามปัจฉิมโอวาทขององค์พระผู้มีพระภาคเจ้าของเฮา พระองค์ผู้ทรงย่อย่นสกลต่างๆ รวบรวมยอด ลงในความบ่ประมาท แห่งความสุขประโยชน์อันใหญ่หลวง ทั้งเป๋นคดีโลกและก็คดีธรรม ต๋ามความตี้บุคคลดำเนินชีวิตด้วยสติปัญญา ก็ย่อมจะเป๋นก๋านคุ้มครองฮักษาบุคคลก็ดี คณะชนก็ดี หื้อป๊นจากตุ๊กข์ หื้อป๊นจากโต้ษ จากภัยต่างๆ ทั้งในปัจจุบันโลกนี้ และก็ในโลกหน้าตี้จะเถิง ในตี้สุดก็ย่อมจะจักนำผู้นั้นหรือคณะนั้นๆ สู่ความเจริญยั่งยืนไป ญาติโยมต้านสาธุชนตังหลาย จีวิตเป๋นอนิจจัง ดังตี้กล่าวมาแล้ว เฮาต้านตังหลายบ่อาจฮู้ว่าจีวิตของเฮานั้นจะมั่นคงยืนยาวไปสักกี่ปี๋ อย่างเฮาไปร่วมงานบำเพ็ญกุศล ไปศพอีกเต๊อะ เกณฑ์อายุมันจะเต้ากั๋น หนุ่มก็มี ปานกลางก็มี เฒ่าแก่ก็มี แล้วแต่บุญกุศลของใผของมัน เฮาก็เหมือนเดียวกั๋น เฮาจะยืนยาวไปกี่ปี๋ เฮาก็บ่ฮู้ จะอยู่ไปยืนยาวสักกี่ปี๋ อายุจะยืดไปสักกี่ปี๋ เฮาก็บ่ฮู้ โดยเฉพาะเวลานาทีตี้มันจะปัด ตี้มันจะพรากจากกั๋น เฮาบ่ฮู้กำหนดก๋านตี้แน่นอนได้ ดังมีนักปราชญ์ผู้ฮู้ต้านประพันธ์ไว้ว่า เช้ายังแลเห็นหน้าสายตาย สายอยู่สบายบ่ายโม้ย บ่ายยังรื่นเริงกาย เย็นดับชีพแฮ เย็นยังหยอกลูกด้วย ค่ำโม้ยอาสัน เนี่ย ญาติโยมต้านตังหลายฟังแล้ว ก็น่าคิดพิจารณาเน่อ พญามัจจุราชไม่เคยเว้น และไม่เคยรับอามิสสินจ้างของใผผู้ใด ตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยแนะแล้ว ปะตี้ไหน เอาตี้หั้น เถิงก๋าลเวลา ขอผ่อนผันบ่ได้ อย่างวันนี้เฮาก็บ่แน่ บางพ่อง ตะวานอนหลับ พระเจ้ามาแข็งทื่อ บ่หือบ่อือแหละ เปิ้นตึงบอก เมื่อเจ๊าหันกั๋นอยู่ ควายมาต๋ายจากกั๋น ควายมายังอยู่สบาย ฮู้จ๋ากั๋นม่วนเพราะ บ่ายมาปิ๊กบ้าน บ่ายมายังหยอกลูกเต้าเหล่า บ่ายมายังอู้ยังก๋ายผ่อสุขสบาย บ่มีเหตุบอกหยังลังสักอย่าง ค่ำมาแข็งทื่อละ ปิ๊กไปแล้ว มาค่ำยัง หยอกยังล้อยังอู้กับลูกกับเมียกับผัวกับครอบครัวอยู่ เดิ็กมาค่ำมาปิ๊กแล้วนะ บ่ฮู้บ่แน่นอน มัจจุราชปะตี้ไหนเอาตี้หั้น อย่างตี้ตุ๊ลุงเกยบอก นอนหลับอยู่ มันก็บ่ใจ้ว่า โอ้ ป่อยเปิ้นตื่นมาสั่งลูกสั่งเมีย มาทำพินัยกรรมก่อนอี้ เปิ้นก็บ่รอ ไปเยียะก๋านเยียะงานอยู่ หื้อเปิ้นปิ๊กบ้านก่อน มันก็บ่ว่า ปะตี้ไหนก็เอา กิ๋นข้าวอยู่ อันปอหื้อเปิ้นกิ๋นข้าวอิ่มก่อนอี้ เปิ้นก็บ่ว่า อย่างตี้เฮาได้ยินน่ะ กิ๋นข้าวไปสำลักอาหารแก๊นข้าว มีไปสะปะ เพราะฉะนั้นสาธุชนญาติโยมตังหลาย เมื่อเฮาทราบเถิงฮู้เถิงความเป๋นจริงของชีวิตเฮาข้อนี้แล้ว ก็ขอหื้อต้านตังหลายเน่อ ละห่วงนอกสำรอกห่วงในอย่างต่างๆ เหล่าเนี้ย เร่งขวนขวายสร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมแข่งกับเวลา และมีความสำเร็จในกิจการนำหน้า หน้าตี้ก๋านงานจะไปประมาท ผู้ใดประมาทมัวเมานะ ก็จะได้ตุ๊กข์ใจ๋เมื่อลูนเน่อ พยายามเร่งขวนขวายสร้างคุณงามความดีแข่งกับเวลา และก็ความสำเร็จในกิจการนำหน้า จะไปประมาท จะไปมัวประมาท อย่างตี้เปิ้นพุทธเจ้าได้กล่าวเป๋นพุทธภาษิตตี้เปิ้นว่า อัปปะมัตโต ปะมัตเตสุ สุตเตสุ พะหุชาคะโร แปลเป๋นใจ๋ความว่า ผู้มีปัญญาดีมักบ่ประมาท เมื่อคนตังหลายปากั๋นประมาทและตื่นอยู่เสมอ เมื่อคนตังหลายปากั๋นหลับใหล ก็คือคนเฮาตี้มีปัญญาเนี่ย คนอื่นเปิ้นจะหลับจะใหลจะประมาทจะใด แต่เฮามีปัญญา เฮาบ่ประมาท เฮาพินิจพิเคราะห์พิจารณาในสิ่งเหล่านี้ บำเพ็ญบุญกุศลคุณงามความดีไป แล้วเฮาต้านตังหลายก็จะมีความสุข จึงขอฝากเป๋นข้อคิดธรรมะกับญาติโยมศรัทธาในวันนี้เน่อ น้อมนำไปคิด นำไปพิจารณา และตี้สำคัญก็คือนำไปปฏิบัติ วันนี้ก็ด้วยเวลาจ๋ำกัด ก็ขอฝากฝังไว้กับทุกท่านเนาะ ก็เดี๋ยวเฮาจะได้ไปอู้ไปจ๋าไปตั๊กไปตายกับครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตังภาพและเสียง ตังบ้านตังจอง โอ้ วันนี้ผ่ออันเจ้าบทเจ้ากลอน อะหยังก็ พิทาจารย์เอกของล้านนา เนี่ย เปิ้นมีบทกลอนเข้ามาหื้อ เมื่อตื่นเช้าเคล้าชื่นระรื่นรส พอสายหมดลมลับลงดับขัน เมื่อตอนสายได้สนุกสุดสุขครัน พอบ่ายพลันชีวาดลงขาดตรอน ขอบคุณปี้หนาน อีสม เจ็ดสีเน่อ ส่งบทกลอนม่วนๆ มาหื้อยามเจ๊า ตั๊กตายกั๋นยามเจ๊าตวย ก่อนตี้จะได้ตั๊กได้ตายกั๋นนั้น ตุ๊ลุงก็ขอเมตต๋าอนุโมทนาประชาสัมพันธ์ข่าวสารของตางวัดเน่อ ใก้เข้ามา ใก้เข้ามานับถอยหลัง วันนี้วันตี้ 3 ละ นับถอยหลังลงไปเหลือเวลาแถม 12 วัน เหลือเวลาแถมหนึ่งโหล ก็จะเถิงวันทำบุญตานจ้อตานตุง ทำพิธีทักษิณาตานบวงสรวง ในวันตี้ 15 ก็จะได้ตานจ้อตานตุงต๋ามแบบเบ้าโบราณ วันตี้ 22 ภาคค่ำก็จะเป๋นวันเริ่มงาน พระเจ้าพระสงฆ์เจริญพระพุทธมนต์ อบรมสมโภช เพื่อความเป๋นมังคละมงคล เตสน์เตสนาธรรม แล้วก็วันตี้ 22 วันตี้ 23 กิ๋นข้าวน้ำจ้ำข้าวงายก็จะได้ฟังเสียงมิตรพิทาจารย์ ป้อหนาน อีสม จะได้ยื่นยงองค์การ โอกาสหยาดน้ำพระเจ้าพระสงฆ์ก็จะได้เจริญพระพุทธมนต์สมโภช น้อมรับถวายตานแถมครั้งนึ่งเน่อ แล้วก็ตี้ 24 เป๋นวันตกแต่งดา วันตี้ 25 เป๋นวันแห่ครัวกิ๋นครัวตาน วันตี้ 26 ก็แห่ครัวกิ๋นครัวตาน ก๋านนี้ก็น้อมเอิญเจิญจวนญาติโยมศรัทธาได้มาร่วม โมทนาบุญตวยกั๋นเน่อ ต๋อนนี้ไทยตานหัววัดก็ยังค้างนักอยู่เน่อ หัววัดอย่างตี้ตุ๊ลุงได้บอกไปมีประมาณ 450 วัด ต๋อนนี้มีเจ้ามวลศรัทธาร่วมเป๋นเจ้าภาพก็ประมาณ 200 กว่าวัด ยังค้างแถมประมาณเกิ่งนึ่งเน่อ ต้านผู้ใดมีจิตใจ๋ใค่ฮ่วมบุญกุศลเป๋นเจ้าภาพ ถวายไทยตานฮับหัววัด วัดละ 300 บาท ก็สามารถแจ้งความจ๋ำนงเข้ามาได้อยู่เน่อ ส่วนญาติโยมตี้แจ้งเข้ามาแล้วก็เมตต๋า ถ้ายังบ่ได้โอนเดี๋ยวก็โอนเน่อ เดี๋ยวจะลืม ฮับหัววัดตุ๊ลุงบ่ได้โอนสตางค์ ตุ๊ลุงก็จะต้องได้ซ่อมนะ เพราะจดเอาลายหมายเอาจื้อไว้หมด แล้วมาเช็คดูเกิดบ่ได้โอน แต่ว่าตุ๊ลุงก็จะต้องลืมพ่อง มันนัก หรือต้านผู้ใดจะร่วมเป๋นเจ้าภาพอาหารเจ๊าอาหารเพลเน่อ ถวายพระเจ้าพระสงฆ์ โต๊ะละ 1,500 บาท โอ้ ใค่กิ๋นใค่ตานข้าวน้ำหื้อป้อหื้อแม่ฮะ ใค่ตานไว้กับตั๋วเก่าฮะ สตางค์มิ่ง เตื้อไปตกก๋างป่าก๋างดอย มีข้าวหยังกิ๋นใหญ่ๆ เฮาจะตานข้าวตานน้ำก็ได้เน่อ โต๊ะละ 1,500 บาท หรือ โอ้ มันมีบ่นักโล ก็รูปละ 200 บาท ถ้ากำเมืองว่าหัวละ 200 อันนี้ก็จะได้จ้างเปิ้นมาทำถวายอาหารจังหันเจ๊า ถวายเพล ตลอดงานเนี่ย บ่ใจ้ว่าก้าวันตี้ 22 23 มา ตลอดงาน ตุ๊เจ้าพระเณรเปิ้นมาก็ต้องเตรียมถวาย ก็ยังค้างหลายโต๊ะหลายอย่างอยู่เน่อ แม้กระทั่งไทยตานชุดใหญ่ตี้จะถวายพระเถระผู้ใหญ่ 108 ชุด ต๋อนนี้ก็ได้ประมาณ 10 กว่าชุด ยังค้างนักอยู่ ใผจะร่วมก็เจิญเน่อ แจ้งความจ๋ำนงได้ วันนี้ก็อนุโมทนาบุญขอบคุณกับเจ้ามวลศรัทธาตี้ได้ร่วมในก๋านทำบุญเป๋นเจ้าภาพ ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เนี่ยเป๋นรัตนะ มหารัตนะอุบาสกอุบาสิกา เป๋นกึ่งก๋ำลังใจ๋ เป๋นตึงก๋ำลังทรัพย์ ก๋ำลังสำคัญของวัด ต้านเจ้าเป๋นรัตนะมหาอุบาสกอุบาสิกา เป๋นเก๊าเป๋นกั๋น ในก๋านนำกิ๋นนำตาน งานปอยหลวงวัดวังสิงห์คำปี๋นี้ก็ได้รับเมตต๋าจากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่ ชุดละ 2,500 จ๋ำนวน 12 ชุด ไทยตานหัววัด วัดละ 300 บาท แถมจ๋ำนวน 108 วัด เป๋นเจ้าภาพอาหารเจ๊าอาหารเพล แถมเก้าโต๊ะ โต๊ะละ 1,500 บาท แล้วก็เป๋นเจ้าภาพสมทบทำอาหารเลี้ยงญาติโยมศรัทธาตี้มาร่วมงานแถม 5,000 บาท เป๋นเจ้าภาพกัณฑ์เตสน์ปฐมสัมโพธิกถา หรือว่าปฐมสมโพธิ เป๋นเจ้าภาพทำกัณฑ์พุทธาภิเษกธรรมจักรกัปปวัตตนสูตร สามกัณฑ์ กัณฑ์ละ 3,000 บาท เป๋นเจ้าภาพดอกไม้สดประดับต๋ามโต๊ะหมู่ แล้วก็สมทบเครื่องบวงสรวงแถม 10,000 บาท แล้วก็เป๋นเจ้าภาพโต๊ะอาหารเพล โต๊ะไม้สัก หรือว่าโต๊ะประชุม โต๊ะอเนกประสงค์นี่เต๊อะ ร่วมถวายแถม 50,000 บาท นอกจากนั้นก็เป๋นเจ้าภาพเก้าอี้หลุย เก้าอี้หลุยตี้จะใจ๊บนวิหารหลวงแถม 21 ตั๋ว เป๋นเจ้าภาพขันแก้วตังสามใบใหญ่แถมหนึ่งใบ ตลอดจ๋นร่วมตั้งต้นคนกับตุ๊ลุง ของตุ๊ลุงหนึ่งต้น ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชาหนึ่งต้น นี่ต้นละ 100,000 บาท เป๋นยอดปอยหลวง แล้วก็บริจาคปัจจัยสมทบในก๋านซ่อมแซมเครื่องหอกระจายข่าวเสียงต๋ามสาย ตลอดจ๋นจิปาถะ สะปะสะปัน เบ็ดเสร็จแล้ว ณ เวลานี้เป๋น ป๋นเงินประมาณ 400,000 บาทถ้วน ประมาณ 400,000 บาท ตี้โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมเป๋นเจ้ามูลศรัทธา ก็ต้องขออนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงแม่เลี้ยงรัตนอุบาสกอุบาสิกา ก็ตั้งแต่ก๋านพัฒนาวัดวังสิงห์คำมาจ๋นสวยสดงดงาม ก็ส่วนมาก บ่ใจ้ว่า โอ้ ประกาศกับป้อเลี้ยงแม่เลี้ยง ก็ส่วนมากก็จะได้รับแรงก๋ำลังศรัทธา นอกนั้นก็สาธุชน เอฟซี ตี้ได้ติดต๋ามร่วมบุญตวยกั๋นมาหลายท่านหลายคน หลายบ้านหลายจอง บ่ละบ่ลืมร่วมกั๋นไปนักพ่องน้อยพ่อง อันนี้ก็ต้องขออนุโมทนาขอบคุณกับญาติโยมศรัทธานาบุญเฮาเน่อ อย่างตี้ได้บอกไป ใผจะฮ่วมบุญกุศล ก็เดี๋ยวแถมสักเจ๊าก่อนปอยหลวงเนี่ย ตุ๊ลุงจะเอารายจื้อทั้งหมด ต้องขออนุญาตกับตางต้านผู้อำนวยก๋านก่อนเนาะ จะเอารายจื้อรายนาม ใผฮอมสังฆตานพ่อง ใผฮอมนั่นฮอมนี่ จะได้มาประกาศแถมสักวันนึ่ง ก็แจ้งล่วงหน้าก่อน แล้ววันนี้ก็ด้วยเวลาจ๋ำกัด ก็เดี๋ยวจะได้ไปตั๊กตายครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง จากตางสถานีหน้าจอตางเฟซบุ๊กก่อนเนาะ ก็วันนี้ก็มากั๋นหลวงหลาย บางวันก็อาจจะหายไปเน่อ ก็ต้องขอสุมาอย่างตี้ได้บอกไป บางเตื้อก็ร่างกายรับไม่ไหว เพลียงานใก้มา เจริญปอน ต้อนรับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว ต้นถ้าจะได้นักแล้วเนาะ ถ้าจะอันเริ่มแก่ละ หม้อทีมันเขียว เดี๋ยวหื้อสุกพ่องลำหู เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอน เจริญปอนโยมปี้จัญญา ฟองทรัพย์ ตี้ก่ำลังเข้ามาฮับชมเน่อ แล้วก็มีโยมปี้หมอมัทนา อำพันธ์ สาธุ เจริญปอน เจริญปอนคุณโยมพิรุณ ภักดี กราบสาธุครับผม ยังติดต๋ามอยู่เน่อครับ สาธุ ขอบพระคุณเน่อ ตี้ยังบ่ละบ่ลืมกั๋น เจริญปอนโยมปี้อัญชลี คำกิตติ เจริญปอนโยมปี้จัญญา ฟองทรัพย์ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพลเน่อ อันนี้ก็ติดต๋ามทำบุญสุนตานตวยกั๋นมา ตลอดจ๋นถวายจังหันอาหาร โอ้ โยมแม่ดั้นด้นลุกจากปุ้น หนองแต้นปุ้น พร้อมกับลูกกับเต้าเน่อ ขอขอบคุณตวย บ่มีลูกมีเต้ามาส่งก็มาบ่ได้ ก็บางเตื้อก็อาจจะหงุดหงิด แม่ยังปี้ก็ไป ยังบ่ล้ำบ่เหลือนะ ก็อดเอาเน่อ สร้างบุญกุศลเนี่ยมันบ่ใจ้ง่ายๆ นะ ขอบคุณกับโยมแม่ปราณี พยัคฆ์ไคหพลตวย บ่ละบ่ลืมกั๋น เจริญปอนโยมปี้หนานอีสม เตปิน สาธุ รายการเสียงธรรมนำสันติสุข นี่ปี้หนานเปิ้นตั้งหื้อเน่อ ขอบคุณอนุโมทนาตวย แต่งกลอนม่วนๆ เน่อ จะเป่ายาวล้ำเน่อ มอกปอ มอกเปิ้น มอกเปิ้น อะหยังก็ เปิ้นฮ้องหยัง มอกเสียดายนะ ยาวล้ำก็ดี จักสายไมค์ออก ก็อันนี้แซวเล่นๆ เปิ้น โอ้ เสียงเปิ้นก็ม่วน คารมคมคายนี่สุดยอด ตะกี้เปิ้นก็แต่งหื้อตี้อ่านไปนะ ขอบคุณกวยกับปี้หนาน เจริญปอน โยมตู่ โยมตู่บอกว่ากราบไหว้สา ฟังจากมหาสารคามเช้านี้ โอ้ เออ แม่นละ เปิ้นเดิน เปิ้นทริปบุญ ทัวร์บุญปุ้น อีสาน วันนั้นเปิ้นก็บอกละขอลาเน่อ 3-4 วันนี้ แอ่วหื้อม่วนเน่อ ตักตวงบุญหื้อนั่งหื้อม่วน เนี่ย เป๋นก๋ำไรชีวิต ไปเต๊อะ ไปเมื่อไปได้นี่ โยมตู่นี่เปิ้น อะหยัง โดะ เปิ้นหยังก็ สบาย เปิ้นมีห่วง เปิ้นสำละห่วงนอก สำลอกห่วงในไป ใค่ไปไหนก็จวนกั๋นไปแอ่ว เนี่ย ก็ขอบคุณกับโยมตู่ตวย และตี้สำคัญเปิ้นตั้งต้นตี้บ้านนะ บ่าเดี่ยวก็เริ่มละ เริ่มสุกละ ใบก็เริ่มใก้จะผลิละ ขอบคุณเนาะ โยมสุรัตน์ เสาคำ หรือโยมตู่ วิเวกวรรณนาม ต๋อนนี้อยู่ปู๊น มหาสารคาม เอาอันหยังก็ น้ำตางปู๊นเป๋นน้ำหยัง น้ำอะหยัง น้ำโขง น้ำหยังนะ เอามาฝากพ่องเน่อ ขอบคุณอนุโมทนา เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า ไปลืมมาฮ่วมป้อยหลวงตวยกั๋นเน่อ ตี้ในวัง เจริญปอน ต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงเปิ้นบอกกราบไหว้สาเจ้า ไหว้สาครับ พระครูนักพัฒนาดีเด่น ตุ๊ลุงในวัง นักเทศน์เสียงทอง เสียงบ่ใค่ทอง เดี๋ยวก็อะแฮ่ม อะแฮ่มเนาะ ป้อเลี้ยงบอกว่าได้ยินแล้ว โอ้ กิ๋นข้าวลำ น้ำลง นอนหลับสบาย ก็มาแผวก็เปิดแอร์ตึงสามเครื่องอะเนาะ เย็นสบายสบายนะ เนี่ย โอ้ สุขใดจะไหนเล่า ป้อเลี้ยงเปิ้นป๋งอนิจจังหมดอะ กิ๋นไปตานไป ปิ๊กเข้าบ้านมา ปะโต้ ก้าในห้องนอนป้อเลี้ยงน่ะ แอร์สามตั๋วก็เน่อ บอกมันน่ะ เอา มันบ่หนาวกับป้อเลี้ยง บ่หนาว เปิดตั๋วนึ่ง ตั๋วนึ่งฮ้อน เปิดตั๋วนึ่ง ปะโต้ เย็นฉ่ำสบายอุรา ป๋ายปออินดูตุ๊ลุง วันก่อนตุ๊ลุงจัดรายก๋านฮ้อน เปลี่ยนแอร์แหม สะปะเนาะ อ้อ บุญคุณพระคุณอันยิ่งใหญ่จะจดจ๋ำไว้ อยู่ตวยกั๋นไป อย่างตี้ป้อเลี้ยงบอก สาธุ ขอบคุณตวยบุญฮักษาตึงป้อเลี้ยงแม่เลี้ยงเน่อ เจริญปอนโยมสังวาลย์ จันทร์แก่น กราบไหว้สาธุเจ้า สาธุ เจริญปอนป้าพัก อันนี้ก็ โอ้ ติดต๋าม แต่ป้าพักบ่คอมเมนต์ โอ้ ป้าพักก่ำลังติดต๋าม แต่ก่อนแม่อุ๊ยหม่อนลอยมี ตึงต้านมณิษฐ์ ตึงป้าพักเปิ้นจะฟังเป๋นเอฟซี นี่ก็เป๋นรัตนะเหมือนกั๋น กิ๋นตาน ผูกมันหือนี่จะตานหาแม่อุ๊ยหม่อนตวย ขอบคุณป้าพักตวยเน่อ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ อันนี้จื้อเปิ้นเป๋นฝรั่งนะ จะเป๋นคนเมียง แม่อุ๊ยน้องแฮกเกอร์ กราบสาธุเจ้า นี่ก็เหมือนกั๋นเน่อ ห้ามลืมเน่อ ใผตี้อยู่มาติดต๋าม เดี๋ยววันพูกวันฮือจะเช็คผ่อ ใผมาฮ่วมงานปอยหลวงตวยพ่อง อู้เล่นบ่ได้เน่อ ว่างก็มา ว่างก็บ่เป๋นหยัง เจริญปอน ยาย คุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนโยมปี้อ้ายประสิทธิ์ ทิพย์วัฒน์เนาะ สาธุ ขอบคุณหลายๆ เวลาไปพบหมอ เปิ้นจะบัด หยังก็ สงเคราะห์อนุเคราะห์ ดำเนินเรื่องดำเนินงานหื้อปี้อ้ายประสิทธิ์ โรงพยาบาลเชียงใหม่ราม สาธุ อนุโมทนาตวยเนาะ แม่จันดีบอกว่า สาธุ ต้านพระครู สาธุเจ้า เจริญปอนเหมือนกั๋นเนาะ อันนี้ใผ ปี้โยมปี้สุพัฒน์ ปิงพยอม สาธุ ปี้อ้ายประสิทธิ์บอกว่า นมัสการครับพระอาจารย์ สาธุ เจริญปอนเนาะ กะโยมประสิทธิ์ โยมจันทร์สาย แปงหลวง โยมแก้ว รอดสการ แล้วก็โยมพิมพ์ บุญใหญ่ โยมพิมพ์ก็เหมือนกั๋นเนาะ บ่ลืมเนาะ ปอยหลวง ปอยหลวงหลวงพ่อก็มาร่วมบุญกุศลตวยกั๋นเนาะ ต๋ามกุศลและจิตเจตนา จวนปี้น้องตางเจียงฮายมาผ่อยเกก็ได้ เจริญปอน ต้านรองวันเพ็ญ โอ้ วันนี้ดีใจ๋เนาะ แม่เลี้ยงวันเพ็ญมาติดต๋ามฮับชมตวย บ่ลืมเนาะ แปงต้นใหญ่ๆ จากบริษัทนะ แห่กั๋นมาจวนกั๋นมาเนาะ ปี้น้องจ้างทอง อันนี้ต้านวันเพ็ญได้เข้ามาติดต๋ามตวย อันนี้เป๋นเอฟซีจากตางรายก๋าน ตางหน้าจอเฟซบุ๊กไลฟ์ ต่อไปขยับขยายไปตางบ้าน เผื่อจะฮ่วมบุญกุศล กาจะมีอะหยังกา ก่อนตี้จะไปเดี๋ยวขอบคุณ ขอบคุณกับโยมป้อดวงดี แม่กองคำ หินแปงเนาะ เป๋นเจ้าภาพปูนซีเมนต์สี่ถุง แล้วก็โยมปี้อ้ายมณิษฐ์ โยมปี้สายจันทร์ หรือว่าป้าพัก บุญยวง พร้อมครอบครัวร่วมทำบุญเป๋นเจ้าภาพหินหนึ่งลำ ทรายหนึ่งลำ ลูกหลานแม่อุ๊ยหม่อนลอย สุดใจ๋ปุ๊ก ถวายตานไปหานางสาวแสงล่า บุญยวง เป๋นเจ้าภาพหินหนึ่งลำ แล้วก็แม่คำมูล ปันคำแดง พร้อมลูกหลาน เป๋น ป๋นเจ้าภาพทรายนึ่งลำ ปูนแหมเก้าถุง ตุ๊ลุงเอาไปใหญ่แหมอันนี้ นี่ก็คือยอดตานปอยหลวง ปี๋นี้บ่ได้ขอของใจ๊กับวัดนัก ยกเว้นเก้าอี้หลุย ครบแล้วก็คือ ขอเป๋นปูน หิน ดิน ทราย เหล็ก ตี้เฮาจะเอาเริ่มก่อสร้างกุฏิสงฆ์โฮงหลวง เนี่ย เดี๋ยวนี้หลักๆ ก็มีโยมป้อเลี้ยงเป๋นเก๊าเป๋นก๋านหื้อ 100,000 บาท แล้วก็มีตุ๊ลุงในฐานะเป๋นฝ่ายประธานฝ่ายสงฆ์ในก๋านดำเนินตี้จะก่อสร้างก็ 100,000 บาท เงินตี้ศรัทธาญาติโยมมากิ๋นมาตานเนี่ย เจาะฮอมไว้ก็ตานตวย บ่ใจ้ว่าขอกับศรัทธานะ เฮาบ่ตาน ไปหน้าต๋ายไปยังบ่กิ๋น ลูกเต้าก็บ่ใจ้มี ลางเตื้อศรัทธาบ่เล่นตานตี้ๆ กับตุ๊เจ้า ลูกก็บ่ใจ้มี เมียก็บ่ใจ้มี โด หมู่นี้ก็ว่าเกินไป เขาก่ำลังตานหันเข้าหันก็ตันเนาะ เออ นั่นได้กิ๋นอยู่ นี่ก็อู้แต่พ่องเล่นพ่องเนาะ เอาละ ตางบ้านตางจอง ใผจะอู้ตวย เอาเข้ามา โอ้ ไหว้สาต้านเจ้าเนาะ ต้านจ๋ารย์ ปลัดอดุล ตุ๊เจ้าหลวงสมภารวัดน้ำโจ้ กราบนมัสการครับหลวงพ่อ เจ้นกั๋นเนาะ บุญฮักษา โอ้ วัดน้ำโจ้นี่ก็มันหลายปิงนะ ใผไป ใผว่างก็ไป ไปเยี่ยมไปชมไปแอ่วไปทำบุญเนาะ โอ้ เปิ้นก็พัฒนาวัดก็ม่วน อ้าว ตางบ้านตางจอง ใผจะอู้ตวยตุ๊ลุง เข้ามาได้เนาะ ตางหน้าจอก็เข้ามาก็คอมเมนต์หยังได้ จะแนะนำหยังก็พิมพ์เข้าไป 0817836540 วันนี้โยมแม่หยังก็ ลืมไปแล้ว คำกินนะ เจริญปอน เจ้า สาธุเจ้า บ่ได้เป้ อัน เดี๋ยวเหรอ เดี๋ยวก่อน แม่โสมมอนศรี เปิ้นจะฮับหัววัดสองหัวเจ้า 600 บาท เดี๋ยวก่อนเด้อ ขออนุญาตจดเดี๋ยว แม่หยังก็ เจ้า แม่สม แม่สม มอนศรี เดี๋ยวว่ามอนไข่อีก เออ มอนศรีเจ้า มอนไข่เปล่า กี่วัด สองหัววัดเจ้า สองวัด เออ บ้านร้องบอนเหนือเนอะ ร้องบอน แล้วก็ข้าเจ้าจะเอาไปตี้อันต๋อนมีปอยหลวงเนอะ ได้เลย แล้วก็เอาต้นไปต้นนึ่ง แล้วก็เอาแม่สมนี่ตวย เอาปี้กี่หมื่น เดี๋ยวก่อน ก่ำลัง ก่ำลังรวบรวมกั๋นอยู่ เออ อันประเด็นนี้อันสีเขียวบ่มีแล้วเนาะ สีเขียวมีน้อยเจ้า เข้าใจ๋เพราะสีเขียวนี่เนอะ มันเป๋นสีแดง เจ้า สีเทา เจ้า สาธุ อนุโมทนาเนาะปี้เนอะ เจ้า เจ้า สาธุ เจริญปอน โยมปี้อัญชลี คำกิติ นี่ก็ โอ้ กิ๋นตานบะละกั๋น ขอบคุณ อ้าว เจริญปอน โยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตึงวัดตึงวา พระเณรเถรน้อย ได้ฟังได้ดู ต้านพระครูเน่อ ได้ดูได้ชม แล้วก็ฮับศีลฮับบุญตวย ได้ร่วมบุญกิ๋นตานตวยกั๋นมาเน่อ ไหว้สากู้ผู้กู้คนเน่อ ปอยหลวง อย่าไปลืมตุ๊ลุงเน่อ มาหื้อก๋ำลังใจ๋กั๋นหลวงหลายเน่อ มาดูลิเกตวยเน่อ ไหว้สาครับ สาธุ ต้านพระครู คุณแก้วเจ้าสามการ นับแต่ต้านพระครูเน่อ ไหว้สา ครับ ครับผม สาธุ ขอบคุณกะโยมป้อเลี้ยง เนี่ย ก๋ำลังใจ๋ ก๋ำลังก๋าย ก๋ำลังทรัพย์ ฮอมเปิ้นก็อวยปอนก๋ำลังใจ๋ตลอด ขอบคุณเน่อ โยมแม่โสม มอนศรี บ้านร่องบอนเหนือ สายบุญของโยมปี้อัญชลี คำกิติ ร่วมโมทนาบุญ เป๋นเจ้าภาพหัววัดสองวัด 600 บาท สาธุ อนุโมทนา จ้วยกั๋นมาเน่อ เกือบจะกุ้ม ฮอดนี่ไปเถิงปอยหลวง ถ้าจะกุ้มอยู่ ค้างแหมประมาณ 200 กว่าวัด 200 จะย่อมน้อยๆ ก็ว่าป๋ายน้อยๆ เนี่ย เดี๋ยวจะเช็คดูแหมกำ ใผจะร่วมบุญกุศลก็ได้ต๋ามเจตนาเน่อ มิได้จ๋ำกัด บ่ได้บังคับ ก๋านทำบุญอยู่ตี้จิตเจตนาของเฮา ต้านเจ้าครูบาน้ำโจ้ก็แป๋งต้นหลวงๆ เน่อ ปักต้นใหญ่แห่ข้ามน้ำปิงข้ามชลประทานมา เตียวอะ บ่ต้องเอารถเน่อ เตียว เพราะเมื่อก่อนเฮาเขาก็เตียวน่ะ ก็ไปน้ำโจ้ไปปัตตานี ก็ม่วน ปิ๊กก็เตียว มาก็เตียว ออกก๋ำลัง บ่าเดี่ยวนี้รถหมดอะ แห่เป๋นขบวนปู๊นน่ะ ครูบาเน่อ แป๋งตั้งแต่วัดน้ำโจ้ปู๊นน่ะ เตียวแห่กั๋นทึดๆๆ ขึ้นน้ำปิงขึ้นมา โอ้ มันจะม่วนดีเน่อ ลองผ่อสักปี๋เฮา ถ้าน้ำโจ้มีเฮาก็จะเตียวไปอย่างเปิ้นนั่นแหละ เอ้า จันทร์คำ ตวยเปิ้นมาว่าจะใด ฟังอยู่เน่อเจ้า ฟังเจ้า เจ้า ฟังอยู่ เออ ยายแหมเจ้า เจ้า เจ้า ยายแหม มีหยังเจ้า เออ มีหยังละโทรมาหยัง โทรมาหาเจ้า โทรมาหาหยัง ก็เติงหาอี้ ก๋ำลังใจ๋ อี้ลอ แต๊ว่ะ เอา สาธุ ขอบคุณอุ๊ยหม่อนเน่อ เจ้า บุญรักษา เสี่ยวเด็กหญิงจันทร์คำ แสงบุญ ฮะ จื้ออุ๊ยหม่อนนี่เป๋นตี้ฮู้จักเน่อ ฮะ แม่อุ๊ยหม่อนเปิ้นอันอารมณ์ดีหน่อย 88 แล้วเน่อ 88 89 90 แหม 12 ปี๋เถิง 100 ถ้าแหม 32 ปี๋ก็ 120 อุ๊ยหม่อน อ้า บ่เอาแล้ว เอาสายต่อไป 0817836540 เหลือเวลาอีก 3 นาที ใผจะอู้ตวย ขอบคุณเน่อ ตี้เป๋นก๋ำลังใจ๋ ทั้งตี้ติดต๋ามฮับชมฮับฟังตางหน้าจอไลฟ์สดก็ดี ตางบ้านตางจองก็ดี อ้าว เจริญปอนเสือใต้ สาธุเจ้า เออ วันนี้ท่านไปไหนจ๊ะ เออ บ่ฮู้เตื้อ เพราะไม่มีโปรแกรม อันปอยหลวงนี่บ่ทันถาม บ่ได้ไป บ่ได้ถาม ปอยหลวงนี่ 10 กว่าปี๋แล้วบ่ได้ไป มอบหมายหื้อท่านรองไป อ๋อ นึกว่าไปวัด ไม่ได้ไป ไปสวดมนต์วันนั้นละ วันนี้ เออ เจ้าบอกไปนะ วันนี้บ่ายมีเทศน์ปฐมสมโภช วัดสุพรรณรังสี เออ ลวดประชาสัมพันธ์เปิ้นเน่อ ญาติธรรม เออ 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 เอา มีหยังก็ว่ามา เดี๋ยวจะหมดเวลา สายอื่นจะเข้า อ๋อ บ่ได้ไป มันมีหยังจะ เออ วันพูกกับวันพระเนาะ เออ เออ วันพูกกับวันพระ วันฮือกับวันตุ๊เนาะ เออ ดีละ โมทนาบุญตวยนะแม่เน่อ สาธุเจ้า สาธุ เจ้า เดี๋ยวนี้เสือใต้เปิ้นก่ำลังตระเวนบุญไปปอยหลวง ไปเต๊อะแม่เหย เมื่อไปได้ไปฮู้ไปหันบ้านเปิ้นเมืองเปิ้นเน่อ มันเมาก็มาห่วง อ๋อ ใค่ไปอะ ตุ๊ บ่มีไปผ่ออีหล้าน่ะ เออ บ่ได้ไปไหนอะนะ บ่ละสำลอก บ่ อันเนี้ย บ่ล่วงห่วงนอกสำลอกห่วงในสักเตื้อ บ่ได้ไปไหนอะ เออ ใค่ไปตึกอะตุ๊เหย มีใค่ผ่ออีหล้า มีใค่เฝ้าบ้าน เออ นั่นน่ะ ก็เดี๋ยวบ้านน่าจะลอยตวย ตุ๊ลุงก็บอกไปพ่อง เปิ้นกิ๋นเปิ้นตานน่ะก็ไป วัยใผวัยมัน บางพ่องเปิ้นหื้อพัก 60 เปิ้นหื้อเกษียณ บ่พักบ่ยั้ง เนี่ยก๋าน เปิ้นหื้อไปวัด ไปเข้าวัดเข้าวา ไปต๋ามวัย บ่ไป จ้ำเตื้ออดบ่ได้แล้ว สูจะย้างเมื่อใด ใจ๋คืนน่ะ เปิ้นหื้อย้างบ่ย้าง อันจะย้างบ่ได้ ย้างตี้มันไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี นอนซื่อเกิกเดิก นั่นก็จะย้างเองนี่ ตี้จ๋ำตี้บอกนี่บ่ใจ้ประโยชน์ตุ๊ลุงนะ ประโยชน์ญาติโยมตังหลายนะ ร่างก๋ายเฮาอย่างตี้ได้บอกไป 50 ปี๋ ใผตี้อายุ 50 ขึ้นน่ะ บุญนักละ ได้มาเกิ่งตางละ เหลือแหมเกิ่งมันบ่เถิงเน่อ 50 ปี๋ไปตางหน้านี่นะ เออ บ่ถ้าไปกอบ บ่ถ้าไปกวย บ่ถ้าไปหยังนักแล้ว ปอพักผ่อนพ่อง ใจ๊ก๋ายไป กิ๋นไป ตานไป เตรียมสะสมเสบียงตางตี้จะต้องปิ๊ก เออ บางพ่องนี่ 70 ปี๋ไปอยู่ บ่ไปก็บ่มีกิ๋น เอา ก็บ่ใจ้ว่าอันนี้ดอก อันไปเนี่ยก๋านก็พักผ่อนพ่อง เออ ตี้เปิ้นบอกหื้อไปวัดไปวา ไปบุญ ไปบ่ได้ เจ็บหั้นปวดนี่ อ้างสะปะ นี่แหละ มนุษย์เปิ้นว่า ฝากไว้ ใผจะไปก็จ้าง ไปก็จ้างเต๊อะ ตุ๊ลุงเพียงแต่ผู้บอก ครูบาอาจ๋ารย์เพียงแต่ผู้ชี้แนะ บอกตาง จี้ฮ่อม จี้ฮู จี้ตางดีหื้อละ ใผไปก็ดี ไปบ่ดีก็สุดแล้วแต่ อันนี้ก็ฝากไว้กับทุกท่านเน่อ เอาละ เวลาหมด หมดเวลา วันนี้ก็ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จงบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง